ครับ สวัสดีครับ FC พ่อใหญ่การสุผู้สุคนพี่น้อง นาห้วย นาห้วย พื้นที่ 10 ไร่ของพ่อใหญ่การ มื้อนี้วันอังคาร วันที่ 21 เมษา ไถแล้วเด้อพี่น้อง พ่อใหญ่การลงมือไถแล้ว ตอนแรกว่าจะไถกบไว้ตั้งแต่ ไถฮุดไว้ตั้งแต่ไถกบต่อฟางพุ้นละ แต่ปรากฏว่ามันมีงัวเนาะ มีงัวมีควาย ก็เลยปล่อยให้งัวให้ควายกินก่อน เสร็จแล้วก็ครึ่งหนึ่งนี่ ฝั่งนี่มันจะซุ่มเด้ เพราะว่ามันมีน้ำโซลาร์เซลล์นี่ ท่อโซลาร์เซลล์ ท่อโซลาร์เซลล์ฟรีนั่นละเนาะครับเนาะ เป็นโครงการของชลประทานเพิ่น โอ้ยพี่น้อง ท่อสองถัง สองแท่ง หกแผง สี่แผงหรือหกแผงนี่แหละ ใช้น้ำเบิด ได้เบิดปี ถ้าน้ำมันบ่แห้งเนาะครับเนาะ แต่ว่าช่วงหน้าแล้งก็น้ำก็จะแห้งแน่นั่นแหละ พ่อใหญ่การก็เลยเปิดให้งัวให้ควายกินอยู่นี่ ครึ่งหนึ่งก็เลยซุ่มซ่ำไปเลย ยามไถก็ไถง่ายอยู่นี่ แต่ว่าพ่อใหญ่การปิดน้ำได้ 3 อาทิตย์แล้วนะ ตั้งแต่ต้นเดือนเมษามาเนี่ย พ่อใหญ่การบ่ได้เปิดน้ำใส่ ให้น้ำมันบก ให้น้ำมันแห้ง ตะกี้นี่ โอ้ย เจื้อพื้เลยแหล้ว แต่ว่าตอนนี้มันแห้งแล้ว พ่อใหญ่การว่าจังซี่ อันนี้มันเป็นนาห้วยเนาะ มันเป็นนาที่ลุ่ม ที่ลุ่ม แล้วน้ำมันเวลาฝนตกมา มันหงมันขัง ปีกายนี่ โอ้ย หว่านสองรอบ เฮ็ดบ่แล้วพี่น้องเอ้ย เฮ็ดบ่แล้ว มันหว่านสองรอบคือกัน หว่านสองรอบเป็นเพราะว่ามันบ่เกิดเด้อนะ มันบ่เกิด มันเกิดบ่ดี หว่านมาแล้ว ฝนตกมานี่ ฝนตกแล้ว น้ำโฮงน้ำขัง แช่น้ำ เข้าแช่น้ำเน่า เข้าเน่า ตอนแรกหว่านเทื่อแรกนี่ มันเกิดพูนเกิดพีอยู่ เข้าบ่ทันเกิดเบิดน่ะนะ มันกักแล้งเนาะครับเนาะ มันแห้ง มันกักแล้ง พ่อใหญ่การว่า ก็เลยปั่นอีกรอบหนึ่ง แฮงขี้ร้ายกว่าเก่าบัดนี้ โอ้ย มาเจอน้ำฝนพอดี น้ำขัง มันท่วมขังบัดนี้ มันเฮ็ดยากเด้ ถ้าฝนตกมาแล้วน้ำมันท่วมขังนี่ เฮ็ดยาก ปีนี้พ่อใหญ่การก็เลยว่า เอ้า มันช่วงจังหวะเวลา มันมีน้ำโซลาร์เซลล์อยู่ ฮอดเวลาเฮ็ดก็เลยไถวัน ไถมื้อนี้เนาะครับเนาะ อีกสักอาทิตย์หนึ่งก็จะปั่นแล้วนั่นนะ จักฮอดอาทิตย์หรือบ่ฮอดอาทิตย์ เบิ่งฟ้าเบิ่งฝนนำเด้ เบิ่งฟ้าเบิ่งฝนนำเนาะครับเนาะ เบิ่งฟ้าเบิ่งฝนนำว่ามันจะเป็นแนวใด เพราะว่าอุตุเพิ่นบอกว่า เพิ่นแจ้งเตือนมาว่าฝนระลอกใหม่นี่จะมาวันที่ 23 ถึง 26 เด้ 23 ถึง 26 โดยเฉพาะโซนภาคอีสาน แล้วก็โซนภาคเหนือเฮานี่ โซนภาคเหนือกับภาคอีสานนี่ ฝนสิมาระลอกใหม่ อุตุเพิ่นแจ้งมา แต่ทั้งนี้ทั้งนั้นเด้ พ่อใหญ่การได้ติดตามในส่วนของปรากฏการณ์ทางเอลนีโญ ซึ่งประเทศไทยเฮานะ ก็ได้รับผลกระทบ เพิ่นว่าฝนน้อย ฝนน้อย น้ำน้อย ปีนี้มันจะเกิดภัยแล้ง ฝนน้อย น้ำน้อย จะเกิดภัยแล้ง อันนี้ข้อมูลเนาะครับเนาะ แต่ฝนช่วงหัวปีนี่มันจะมาดีเด้ มันจะเร่งอยู่พี่น้อง ต้นเดือนพฤษภาเนี่ยฝนจะเร่งอยู่ ฝนจะมาที ฝนจะมาเร่งอยู่ ประมาณวันที่ 3 ที่ 4 พฤษภานี่ฝนก็จะเข้าอยู่ พายุจะเข้าอยู่ เพราะฉะนั้นพ่อใหญ่การจะปล่อยให้มันแล้ง จะปล่อยให้มันเลยไปบ่ได้เนี่ยนะ เพราะว่านาหม่องนี่มันเป็นนาดินเหนียว นาดินทราย มันบ่บกง่าย มันบ่แห้งง่าย ถ้ามันได้มีน้ำแล้วนั่น ปัญหามัน มันบ่บกง่ายเด้อ บ่บกง่าย บ่แห้งง่าย มีทางเดียวก็คือต้องไถแล้วก็ปั่น ไถแล้วปั่นถิ่มไว้ รอฝนตกมาใส่ให้มันเกิดเนาะครับเนาะ พอมันเกิดมาแล้วให้มันซุ่มโฮงๆ พอน้ำมันท่วมขังนี่ เข้ามันใหญ่แล้วบัดนี้ มันก็จะไคอยู่เนี่ยนะ เข้ามันใหญ่ละ มันก็จะไคอยู่ เพราะว่าสู่ปี 2-3 ปีที่ผ่านมานี่มีปัญหาเรื่องการเฮ็ดนาตลอดเลย ปีนี้จะลองเบิ่ง เอาแต่หัวปีไว้ก่อน ทั้งนี้ทั้งนั้นก็ศึกษาดีๆ ในส่วนของเรื่องอันนี้นำพี่น้อง เรื่องน้ำนำเนาะครับเนาะ ถ้าหากว่าเป็นนาโนนก็ยังบ่ต้องฟ้าว นาโนนน่ะยังบ่ต้องฟ้าว เป็นนาดินทราย นาโนนนี่ยังบ่ต้องฟ้าวเด้อ ปล่อยมันซะก่อน ปล่อยมันซะก่อนเนาะครับเนาะ นี่เบิ่งรถไถมันก็ไถเข้าดีอยู่เด้นี่ ขี้ไถพุ่งจวดๆ อยู่ พุ่งจวดๆ อยู่นี่ รถไถ 70 แรงพี่น้อง ถ้ารถไถน้อย พ่อใหญ่การย้านว่ามันจะไถบ่เข้านั่นนะ ถ้ารถไถน้อย 30 แรง 40 แรงนี่ ย้านมันบ่เข้า ถ้าดินมันซุ่มมันก็ดีอยู่ มันก็ไคอยู่นั่นนะ อันนี้ฝั่งนี่เนี่ย ดินมันซุ่มครึ่งหนึ่ง อีกครึ่งหนึ่งฝั่งทางพุ้นนี่ ฝั่งทางพุ้นนะ ทางพุ้นมันแห้งเด้นั่น ก้อนขี้ไถถ้าบ่แม่นรถใหญ่นะ โอ้ย มันบ่ค่อยเข้าเนาะครับเนาะ มันบ่ค่อยเข้า เพราะฉะนั้นก็เลยว่าเฮ็ดมันครึ่งหนึ่งนี่มันเกิดดีอยู่นี่ แต่ว่าอีกครึ่งหนึ่งก็ต้องเบิ่งว่ารถไถมันไถเข้าบ่เนี่ยนะ แต่เพิ่นก็ลองไถเบิ่งแล้ว มันก็เข้าอยู่เนี่ยนะ ถ้าเป็นรถไถใหญ่ผานมันหนักตั๊ว เออ ผานมันหนัก มันกดได้เนาะครับเนาะ มันกดได้ ดินส่ำหนึ่งนี่ โอ้ย บ่ต้องห่วงมัน บุกเบิกได้ รถไถเบิกนาได้ รถไถเบิกนาได้ เพิ่งจะมาลงช่วงกินข้าวแล้ว ช่วงเที่ยง รถไถ แต่ว่าไถเรียบร้อยแล้ว เดี๋ยวพ่อใหญ่การจะมาทำความสะอาดคันแทนำ นี่ ปีนี้อย่าลงทุนหลายเด้อพี่น้องเด้อ ปี 69/70 นี่ ที่จะมานี่ มาปีนี้เนาะครับเนาะ ราคาข้าวจักสิเป็นจั่งใดเด้อ ราคาข้าวนี่ พ่อใหญ่การบ่มั่นใจจักปีละ เรื่องราคาข้าวแน่ เรื่องต้นทุนในการผลิตแน่เนี่ย มันหลายซุปีเด้อพี่น้อง หลายซุปีเนาะครับเนาะ รถไถใหญ่ได้เปรียบเด้อพี่น้อง ไถแบบนี้เนาะครับเนาะ เบิ่งติล่ะ โอ้ย แหลกเบิด ขี้ดินนี่บ่ต้องห่วงเลยนี่ เบิ่งติล่ะ เอ้ย บ่ต้องห่วงเลย ก้อนขี้ไถพุ่งจากๆ เลย เมื่อสองมื้อก่อนฝนมันตก ฝนมันตกหลายเติบเด้ ไฮ่นานี่ดินโฮงเบิดละ อีหยังมานี่ ขาดครึ่งเลย กบบ่ โอ้ กบขาดครึ่งเลย เออ กบ กบอยู่ในไฮ่นาขาดครึ่งเลย บางเทื่อมันก็อยู่กับเฟียงกับหยังเนาะ ผานไถไปตัดใส่ ผานไถไปตัดใส่ โอ้ย ได้กบ คนขับรถไถก็บ่ธรรมดาเด้พี่น้อง ยามขับรถเกี่ยวก็ได้หนู ได้นก ได้หนู ยามขับรถไถก็ได้กบ ได้หยังเด้ ยิ่งถ้ามีน้ำท่วมขังหรือว่า อันนี้นี่ โอ้ ได้แนวกินไปนำ ได้แนวกินไปนำเนาะครับเนาะ นาห้วยพ่อใหญ่การมันเป็นนาดินท่าม นี่ นาดินท่าม เออ นาดินท่าม ปี 69/70 นี่ ต้นทุนในการผลิต ต้นทุนในการผลิต พี่น้องเอ้ย ขาดทุนตั้งแต่เริ่มต้น ว่าง่ายซะ ไถนี่ บ้านพ่อใหญ่การนี่ ตอนนี้นี่ไถไร่ละ เฉพาะไถฮุดนะ ไร่ละ 400 ปั่นอีก 400 ไถปั่นตกไร่ละ 800 บาท ค่ารถไถเด้ ตาย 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 แบบนี้ พี่น้องเกษตรกรชาวนา แบบนี้บ่ไหวเลย โอ้ ฮูกบบ่นี่ ฮูกบจักนี่ ฮูกบนั่นนี่ ฮูกบจักนี่ ฮูหนูหรือฮูกบ ฮูปู นี่ตายอย่างเดียวพี่น้องเอ้ย ถ้าเป็นแบบนี้เนาะครับเนาะ เกษตรกรชาวนาเฮา อันนี้หญ้าผือนะนี่ เบิ่งเด้อล่ะ หญ้าผือนะนี่พี่น้อง ผือน้อยนั่น ยิ่งฆ่าก็ยิ่งแพร่ ยิ่งกำจัดก็ยิ่งแพร่ โอ้ย จักสิเฮ็ดจั่งใด มันหลายโพด เออ มันหลายโพด เอาหยังมาฆ่ามัน หญ้าผือนี่ เป็นตาซังนี่ เขาว่าไถตอนแล้งนี่ แล้วก็ปั่น แล้วก็ตากแดดไว้ มันจั่งตายว่าซั่น มาเว้าเรื่องต้นทุนในการผลิตพี่น้อง ถ้าหากว่าขายข้าวแบบปีนี้เนาะครับเนาะ ขาดทุนย่อยยับเลย โอ้ ดี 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 ต้นทุนในการผลิตปี 69/70 ถ้าหากว่าเป็นราคาข้าวส่ำที่ผ่านมานี่ เกษตรกรชาวนาเฮาเมี้ยนสาดอย่างเดียวเด้พี่น้อง บางคนนี่บ่เฮ็ดนาเลยเด้ปีนี้นี่ เพราะว่าราคาข้าวมันต่ำ เฮ็ดไว้กินก็พอ เพิ่นว่า เฮ็ดแต่เพียงพอกินก็พอเนี่ยนะ ถ้าเฮ็ดขายนี่จังอย่างเดียวเลย เพราะฉะนั้นหาวิธีเด้อ ต้นทุนในการผลิตเฮาลดได้ ลดต้นทุนในการผลิตมากที่สุด ครึ่งหนึ่งจะแล้วล่ะ แล้วอีกครึ่งหนึ่งอยู่ ลงไฮ่ลงนาแล้วเนาะ หลังพ่อใหญ่การ บ้านพ่อใหญ่การนี่เลี้ยงปู่ตามื้ออื่น วันที่ 22 เมษา เลี้ยงปู่ตา เดือน 6 พุธแรก พุธแรกเดือน 6 เลี้ยงปู่ตา เลี้ยงปู่ตาแล้วก็ลงไฮ่ลงนากันลืมๆ แล้วเด้อบาดนี้ เพิ่นว่า เป็นธรรมเนียมเนาะเขาเนาะ แต่ว่าก่อนจะหว่านข้าวหว่านน้ำก็เลี้ยงปู่ตาซะก่อน ขอฟ้าขอฝนให้มันตกดีๆ ถูกต้องตามฤดูกาลนั่นนะ ให้ปู่ตาคอยฮักสมฮักษาเนาะเขาเนาะ บ้านเมืองก็ได้ นั่นแหละเป็นธรรมเนียมประเพณีอีสานพี่น้อง บ่มีหยังหลาย มื้อนี้ก็ฝากเรื่องต้นทุนในการผลิต ร้องอดอวยไปก็บ่มีประโยชน์ดอกเนาะ เพราะว่าเฮาก็เบิ่งเจ้าของไปนำ ว่าอันไหนที่มันพอลดต้นทุนได้ก็ให้ลดต้นทุนเด้อ ลดต้นทุนในการผลิต อย่าไปวิ่งตามกระแส โดยเฉพาะเรื่องปุ๋ยนี่ หันมาใส่ปุ๋ยอินทรีย์ หันมาใส่ขี้งัวขี้ควายจะดีกว่า ดีที่สุดพี่น้องเอ้ย ใส่แต่ปุ๋ยเคมีหลายก็บ่ดี คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ